দিনের আলোতে এলে মনে হয় তোমার সৃষ্টি সব নীল। হেরা ফর্বতর গুহাত্তুন বাইর অইবার সত আল্লাহ তাআলায় আল্লাহর পয়গম্বর লই আইস্যে, বেগ্গুনে হন সুবহানাল্লাহ। এই হতান বুঝাদ্দে আল্লাহ তাআলায়, ونزلنا عليك الكتاب, ونزلنا عليك, আলাইকা মানি তোঁয়ার উঅরে, আলাইকা মানি তোঁয়ার উঅরে, ونزلنا মানি তোঁয়ার উঅরে যেই কিতাব আঁই অবতীর্ণ গরিগি, তোঁয়ার উঅরে যেই কিতাব আঁই ওহির মাধ্যমে জিবরিলরে তার বানাইয়েরে আঁই উগ্গুয়া টেলিফোনর অনর রিসিভার লইয়েরে, অনর হানত উগ্গুয়া রিসিভার দিয়েরে যেই কোরআন শরীফ অনরে আঁই নাজিল গরিগি, ইবা থোড়ামোড়া জিনিস নয়, ইবা সবচাইতে দামি কিতাব, বেগ্গুনে হন সুবহানাল্লাহ। যেই কিতাবর ভিতরে تبيانا لكل شيء, تبيانا لكل شيء, সমস্ত কিছুর, সমস্ত কিছুর বর্ণনা অনর কোরআনর ভিতরে আছে, বেগ্গুনে হন সুবহানাল্লাহ। আরো আল্লাহ তাআলায় কি হর? لكل شيء وهدى ورحمة, হেদায়ত এর ভিতরে আছে, রহমত এর ভিতরে আছে। وبشرى للمؤمنين, মুমিন অক্কলর বুলিয়েরে সুসংবাদ আছে, বেগ্গুনে হন সুবহানাল্লাহ। যদি মুমিন অইয়ে দে সুসংবাদ কোরআনত্তুন গ্রহণ গরিবো, বেগ্গুনে হন সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিনে এই দল গঠন গরিবার লাই, কোরআনর দল গঠন গরিবার লাই, আল্লাহর পয়গম্বররে যেত্তে নাকি অনর দায়িত্ব দিয়েরে, যেত্তে নাকি দায়িত্ব পালন গরিবার লাই, যেত্তে নাকি আরবর মরু প্রান্তরে যেত্তে নাকি আল্লাহ তাআলায় যেত্তে ফোঁছাই দিয়ে, এন সন্নে যে আল্লাহর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে 24 জন কাফেরে কোরআনত্তুন বাঁচিবার লাই বুলিয়েরে, অনর কোরআনর সংবিধান ন উনিবার লাই, কোরআনর হতাবার্তারা ন উনিবার লাই, যেই কাফের অক্কলে বড় গরিল, প্রত্যেক কাফের অক্কল বেগ্গুন আবু তালেবর হাঁছে, আবু তালেবর হাঁছে যাইয়েরে অনর ভাইফুতরে এক্কান গরি হন না চাই, অনর ভাইফুতরে এক্কান অনর হতা কেন রক্ষা গরিবো ফল্লাই। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেত্তে নাকি প্রস্তাব রাখিল, 24 জন কোরআনত্তুন যেত্তে মানুষরে দূরে সরাই ন ফারের, আল্লাহর পয়গম্বরর কোরআন ফরা ফরিন্নে দে যেত্তে নাকি উমরর মতো সন্ত্রাসী যেত্তে ভালা মানুষ হিসাবে যেত্তে অইয়ে, সোনার মানুষ হিসাবে যেত্তে পরিবর্তন যেত্তে অই যার গই, এন সন্নে যে ইতারার মাথা হারাফ অই গিয়ে গই। এইন ফাঁস গরি চাইল কোরআন শরীফ উনি ফেলার, এইন ফাঁস গরের কোরআন শরীফ উনি ফেলার, তহন উগ্গুয়া অনর সন্নির উগ্গুয়া অনর কি দিল, উগ্গুয়া প্রস্তাব রাখিল, মুহাম্মদে কি চাদ্দে, মুহাম্মদে যদি অনর আরবর বিশ্ব সুন্দরী মাইয়াফুয়া যিবা আছে, মাইয়াফুয়া যিবা আছে, ইবা যদি আরো অনর ভাইফুতরে যদি আনি দিতে হন দে অয়, আঁরা আনি দিবার ব্যবস্থা গরিগিয়ুম। এই ফুরা পৃথিবীর যদি রাজত্ব যদি গইত্তো মনে হয় দে অয়, আঁরা রাজাগিরি গরিবাল্লা বুলিয়েরে আনি দিয়ুম। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহ পাক রব্বুল আলামিনর ইশারার মিক্কা চাইয়েরে আল্লাহ তাআলায়, আল্লাহ পাক রব্বুল আলামিনর অর্ডারর মিক্কা অপেক্ষা গরিয়েরে অনর 1 সেকেন্ড দের ন গরে অনর একটু যেত্তে নিজাম মাইর্যে, নিজাম মারনর ফরদি আল্লাহ পাক রব্বুল আলামিনে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে টেলিফোনর মাধ্যমে জানাই দের, فاصدع بما تؤمر، فاصدع بما تؤمر। আঁই যিয়ান অর্ডার গইজ্জি, এই অর্ডার পালন গরি যন। বেগ্গুনে হন সুবহানাল্লাহ। فاصدع بما تؤمر। আঁই যিয়ান অর্ডার গইজ্জি, চান সূর্য যদি আতত আনি দে দে অয়, আরবর বিশ্ব সুন্দরী মাইয়াফুয়া যদি অনর হাতত দে দে অয়, এক্কান জিনিস তো সম্ভব অইতো নয়, এক্কান জিনিস তো সম্ভব অইতো নয়। ফুগর সূর্য যদি অনর, ফুগর সূর্যয়ান যদি অনর, আর চান্দ্র যদি আতত আনি দন নান আসমানত্তুন, হনো কাফের অক্কলর দ্বারাই সম্ভব অইতো নয়। যেই হোদায় আল্লাহ পাক রব্বুল আলামিনে পূর্ব আকাশদি অনর সূর্য তুলি দে, এই হোদায় ছাড়া আর হনো সূর্যর ক্ষমতা, হনো মানুষর ক্ষমতা সূর্যই মাইনতো নয়। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, অত তোঁয়ারা তো এক্কান জিনিস ফাইত্যা নয়। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে অনর প্রস্তাবরে প্রত্যাখ্যান গরের, এক হাতত যদি চান আনি দঅ দে অয়, আর এক হাতত যদি সূর্য আনি দঅ দে অয়, তারফরও আঁই তো কোরআনত্তুন বিচ্ছিন্ন অইতাম নয়। বেগ্গুনে হন সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিনর পয়গাম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এরশাদ ফরমার, সময় শেষ অই গিয়ে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এরশাদ ফরমার, إن هذا القرآن حبل الله। কোরআন অইলদে আল্লাহ তাআলার রশি, কোরআনর রশিরে যারা ধইর্যে, ইতারারে রহমতর থানত নিজে আল্লাহ তাআলায় বেহেস্তত নিজে ঢুকাই দিবো। বেগ্গুনে আলহামদুলিল্লাহ। কোরআনর দল গঠন গরো। কোরআনর দল অইবো দে কি? আল্লাহর রশির দল। বেগ্গুনে হন সুবহানাল্লাহ। وهو النور المبين। আল্লাহ পাক রব্বুল আলামিনর পয়গাম্বরে বয়ান ফরমার, কোরআন অইলদে কি আল্লাহ তাআলার রশি, وهو النور المبين, প্রকাশ্য একজন উগ্গা টর্চ লাইট, যেই টর্চ লাইট মারনর সাথে সাথে বেহেস্ত ফইয্যন্ত তুঁই অনর রাস্তা দেখিবা। বেগ্গুনে হন সুবহানাল্লাহ। কোরআন, কোরআন। আল্লাহ পাক রব্বুল আলামিনর হাবিব হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমার, والشفاء النافع عقد। প্রত্যেক মহা রোগর মহা ওষুধ, প্রত্যেক মহামারী বেয়ারামর একমাত্র ওষুধ অইলদে কি অনর আল্লাহ পাক রব্বুল আলামিনর 30 পারা কোরআন। বেগ্গুনে আলহামদুলিল্লাহ। لمن تمسك به। আল্লাহ পাক রব্বুল আলামিনর পয়গাম্বরে বয়ান ফরমার, যে মানুষে কোরআনর রশিরে মজবুত ভাবে ধরিবো, ইতারা অনর আল্লাহ তাআলার লয় এক্কান চুক্তি সম্পাদন গইজ্জে। বেগ্গুনে আলহামদুলিল্লাহ। ونجاة لمن تبعه। কোরআনর উঅর যিবা অটল থাইক্কে এবং কোরআন অনুযায়ী যিবা আমল গইজ্জে। ونجاة, নেজাত দান গরিবো কিয়ামতর ময়দানত। لمن تبعه, কোরআনর অনুসরণ অনুকরণ গরইয়া অক্কলরে। বেগ্গুনে হন সুবহানাল্লাহ। সুতরাং কোরআনর দল আল্লাহ তাআলার দল। বেগ্গুনে হন সুবহানাল্লাহ। আল্লাহর পয়গাম্বর আরেক হাদিসর নিজে, হাদিসে কুদসি, হাদিসে কুদসি হঅ দে ওই হাদিসরে, যে হাদিসর সারমর্মগান আল্লাহ পাক রব্বুল আলামিনর কুদরতি অন্তরর ভাষা অইলদে কি মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর। বেগ্গুনে হন সুবহানাল্লাহ। দিলর ভিতরে হতান আল্লাহ তাআলায় ঢুকাই দিয়ে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভাষা দিয়েরে প্রকাশ গইজ্জে। ইবা অইলদে কি হাদিসে কুদসি। এই হাদিসে কুদসির নিজে আল্লাহর পয়গাম্বরে বয়ান ফরমার, إن لله أهلين من الناس। আল্লাহ পাক রব্বুল আলামিনে বয়ান গরের, তোঁয়ারাত্তুন যেন ফরিবার ফরিজন আছে, আঁই হোদাত্তুন হদুন ফরিবার ফরিজন আছে। বেগ্গুনে হন সুবহানাল্লাহ। হোদার ফরিবার ফরিজন আছে। তোঁয়ারাত্তুন যেন বাফ আছে, মা আছে, ফোয়া আছে, আত্মীয় স্বজন আছে, আঁই হোদায় অনর তোঁয়ারারে উপহার, আঁত্তুন ফোয়াছা কিছু নাই, আঁই কিয়ারে ফোয়া নয়, আঁই কিয়ার ফোয়া নয়। কিন্তু হাদিস শরীফ অনুযায়ী আল্লাহ পাক রব্বুল আলামিনর পয়গাম্বরে বয়ান ফরমার, তোঁয়ারা বুঝিবাল্লা বুলি আঁই উগ্গা মেসাল দির, তোঁয়ারাত্তুন যেন ফরিবার ফরিজন আছে, এন্ডিল্লা ফরিবার ফরিজনর মতো হদুন পৃথিবীর বুকর নিজে মানুষ অক্কলর ভিতরে হদুন আঁর মানুষ আছে। বেগ্গুনে হন সুবহানাল্লাহ। মানুষ অক্কলর ভিতরে من أهلين من الناس। من الناس অইলদে কি মানুষ অক্কলর ভিতরে। বেক মানুষ আঁর ফরিবার ফরিজন নয়। বেক মানুষ আঁর ফরিবার ফরিজন নয়। আল্লাহ পাক রব্বুল আলামিনর ঘোষণা। মিন এবাজিয়া। যারা আরবি ফইজ্জে তারা বুঝিবো মিন এবাজিয়া। মানুষ অক্কলর ভিতরে হদুন মানুষ বুঝাইবাল্লাই মিন শব্দ ব্যবহার গইজ্জে। إن لله أهلين من الناس। আল্লাহত্তুন হদুন নিজস্ব ফরিবার ফরিজন আছে মানুষ অক্কলর ভিতরত্তুন। বেগ্গুনে হন সুবহানাল্লাহ। মানুষ অক্কলর ভিতরত্তুন হদুন ফরিবার ফরিজন আল্লাহত্তুন আছে। সাহাবায়ে কেরাম অক্কলে এই হাদিস বর্ণনা গরনর ফরদে আল্লাহর পয়গাম্বরে, সাহাবায়ে কেরাম অক্কল, সাহাবায়ে কেরাম অক্কল অনর তাজ্জুব অই গিয়ে গই। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, من هم يا رسول الله؟ আল্লাহ তাআলার ফরিবার ফরিজন, ঘরর মানুষ হদ্দে গুন, উন হন্নুন এক্কান আঁরারে এক্কান ফরিচয় গরাই দন না। বেগ্গুন হন সুবহানাল্লাহ। এগুন হন্নুন এক্কান ফরিচয় গরাই দন। এগুন হন্নুন? قال أهل القرآن, কোরআনরে বুগত লইয়া। বেগ্গুন হন সুবহানাল্লাহ। কোরআনরে বুগত লইয়া, কোরআন ফরাইয়া, কোরআনর মাহফিল গরাইয়া, কোরআনর রাজ কায়েম গরাইয়া, কোরআনের আলো ঘরে ঘরে জ্বালো হইয়া অক্কল, উন অইলদে কি আঁর ঘরর সদস্য। বেগ্গুন হন সুবহানাল্লাহ। আল্লাহ তাআলার ফরিবার ফরিজন হন মানুষ? যে মানুষ কোরআনর কথাবার্তা হয়, যে মানুষ কোরআন শরীফ মতিন আমল গরে, যে মানুষে কোরআন ফাইয়ে, কোরআন ফঅনর ফরদি কোরআন শিক্ষা অর্জন গরিয়ে, কোরআনর শিক্ষা অর্জন গরিয়ে, কোরআন মজিন আমল গরিবার চেষ্টা গরিয়ে, এই মানুষ অইলদে কি অনর আল্লাহ পাক রব্বুল আলামিনর ঘরর মানুষ, وخاصته। আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, وخاصته, রিজার্ভ মানুষ। বেগ্গুনে হন সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিনর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেই 30 পারা কোরআন শরীফর উঅরে ইমান আনিবাল্লা বুলি ফুরকানিয়া মাদ্রাসার নিজে প্রত্যেক মানুষ অক্কলরে আল্লাহ তাআলায় জানাই দিল, آمنت بالله وملائكته وكتبه, আল্লাহর কিতাবর উঅরে ইমান আনো, বেগ্গুনে হন সুবহানাল্লাহ। আল্লাহর কিতাবর উঅরে তোঁয়ারা ইমান আনো। আল্লাহ পাক রব্বুল আলামিনে আঁরারে কোরআন বুঝনর, কোরআন হত বড় নেয়ামত, কোরআনর ভিতরে সমস্ত কিছু আছে। আল্লাহ তাআলার হতা কি সত্য না অসত্য? আল্লাহর হতা সত্য ন? আল্লাহ হদ্দে কি, ونزلنا, অনবী অনরে আঁই যিবা নাজেল গর্গি, عليك الكتاب, অনরে যে কিতাব আঁই নাজেল গর্গি, تبيانا لكل شيء। ইহুদিত্তুন হনো কিছু উধার লওয়া ফইত্তো নয়। তল্লাই আল্লাহ পাক রব্বুল আলামিনর বন্দায় বয়ান ফরমার, সবারই কিসমত ঢেকেছে আঁধার, ভরে গেছে পাপে নেমেছে জুলমত। কোরআন হাদিস সব ছেড়েছি আমরা, কি করে পাবো খোদারি রহমত? সবারই কিসমত ঢেকেছে আঁধার, ভরে গেছে পাপে নেমেছে জুলমত। আজিয়া মানুষ অক্কল হষ্ট ফঅনর মানে অইলদে কি, আল্লাহ তাআলা আল্লাহর বন্দারে হষ্ট ন দিবো। হষ্ট ফঅনর মানে কি? আঁরা কোরআন ধরিয়েরে, কোরআনর দল গঠন গরিয়েরে, কোরআনর দলর ভিতরে আঁরা ন গরি, আল্লাহর দলর ভিতরে গুন্নি। ন দেইক্তো লাইগ্গন নে আঁরার দেশত, প্রত্যেক দেশর নিজে যে নিজর আফন মানুষ অক্কলরে তো সব কিছু ফায়, সব কিছুতে এক, বেগ্গুনে হন সুবহানাল্লাহ। তারা যদি আল্লাহ তাআলার দলর মানুষ অইতো অয়, আল্লাহ তাআলার ঘরর মানুষ অইতো অয়, শয়তানর দলর ন অইয়েরে যদি আল্লাহর দলর মানুষ অইতো অয়, তইলে আল্লাহ তাআলার রহমত বেগ্গিন আঁরা ন ফাইয়্যুম? নিশ্চয় ফাইয়্যুম। আঁরা আল্লাহর রহমতত্তুন বঞ্চিত অনর একমাত্র হারন আল্লাহর দল গঠন গন ন গরির, বেগ্গুনে হন সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিনে আঁরারে কোরআন বুঝনর, কোরআনর দল গঠন গরনর, কোরআনর দলত থাকনর, কোরআনর দল মুসলমানর গ্রুপর ভিতরে থাকনর তৌফিক দান গরক, বেগ্গুনে হন আমিন। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.